অইলে জমিনর মধ্যে আপনার সঠিক লাইনে চলতে লাগবো, সঠিকভাবে ব্যবসা করা লাগবো, অবৈধ ব্যবসারে ছাড়া লাগবো, হালাল মালর ব্যবসা করউক্কা। হালাল মালর ব্যবসার মধ্যে আল্লাহ রব্বুল আলামিনে বরকত রাখছইন। আমার ভাইয়াইন অকল, তিজারত করনেওয়ালা ভাইয়াইন, যেরা ব্যবসা করনেওয়ালা ভাইয়াইন আছইন, কান খুলিয়া হুনউক্কা। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাইছইন, "التاجر الصدوق الأمين مع النبيين والصديقين والشهداء، أو كما قال النبي صلى الله عليه وسلم." তিরমিজি শরীফর হাদিস। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাইছইন, "التاجر الصدوق الأمين", সঠিকভাবে ব্যবসা করনেওয়ালা, যারা মানষরে ঠগাইতা নায়, মুমিন মুসলমান যারা সঠিকভাবে ব্যবসা করবা, মানষরে ধোঁকা দিতা নায়, ঠগাইতা নায়, হালাল মাল উপার্জন করবা, হালাল লাইনে চলবা, কাইল কিয়ামতর দিন مع النبيين, এরা নবী অকলর কাতারর মধ্যে গিয়া, নবী অকলর কাতারর মধ্যে অইয়া আল্লার জন্নতর মেহমান অইবা। কউক্কা সুবহানাল্লাহ। জুরে কউক্কা সুবহানাল্লাহ। مع النبيين والصديقين, সত্যবাদী সাহাবায়ে কেরাম অকলর কাতারর মধ্যে রইবা। والشهداء, আর শহীদ অকলর কাতারর মধ্যে, আপনার শহীদ অকলর কাতারর মধ্যে গিয়া জন্নতর মেহমান আল্লাহ রব্বুল আলামিনে বানাইবা। والشهداء, শহীদ অকলর লগে আপনে জন্নতর মধ্যে যাইবা, নবী অকলর লগে যাইবা, নেক বান্দা অকলর লগে যাইবা, শহীদ অকলর লগে আপনে জন্নতর মেহমান অইবা। দুনিয়ার জমিনর মধ্যে ব্যবসা করবায়, আপনার মালর মধ্যে আল্লায় বরকত দিবা, হালাল লাইনে আপনে চলবায়, আপনার আওলাদর লাগি হালাল মাল থইয়া যাইবায়। ইটা আপনার সঠিক ব্যবসা যারা করবা, সঠিক ব্যবসার মাল আপনার হালাল, আপনার হালাল, ইটার মধ্যে আপনার কুনু সন্দেহ নাই। আল্লায় কইতরা, "أحل الله البيع وحرم الربا", আমি ব্যবসারে হালাল করিয়া দিছি, "وحرم الربا", আর রিবা সুদরে আমি হারাম করিয়া দিছি। আমার ভাই অকল আর বুজুর্গ অকল, আমার পর্দানশীন মা বইন অকল, এই দুনিয়া ছাড়িয়া আপনার আমার যাওয়া লাগবো। আপনে দুনিয়ার জমিনর মধ্যে ওয়াজর কথা শুনছইন না, কুনু উলামায়ে কেরাম অকলর কথারে দাম দিছইন না, কুনু বড় মৌলানার কথারে দাম দিছইন না। আপনে মনো করতরা বুলে, "না, না, ইটা আমি আমার একদিন তওবা করিলাইমু।" আমার ভাই অকল আর বুজুর্গ অকল, পরর মাল থইয়া তওবা করলে এই তওবা কবুল অইতো নায়। এই তওবা করতা তো ঠিক আছে, কিন্তু আপনে জীবিত থাকা অবস্থায় ঋণ মারিয়া যুদি আপনার তৌফিক থাকে, তা অইলে আদায় করিয়া, আর যুদি তৌফিক না থাকে, তা অইলে বন্দার আতে পাওর মধ্যে ধরিয়া বুলে, "ভাইরে, আমার কুনু হাইসিয়ত নাই, আমার কুনু উপায় নাই, আল্লার ওয়াস্তে তুমারে আমি টেকা দিতাম আছলাম, আমার অগুইনতা আল্লার ওয়াস্তে মাফ দেও।" আমার যুদি ঋণ থাকে, আর আমি যুদি উত্তর দক্ষিণ যখন অইমু, আমি যখন উত্তর দক্ষিণ অইমু, খেরর মধ্যে উঠাইয়া, জনাজা সামনে রাখিয়া, আমার জনাজা সামনে রাখিয়া, সম্বোধন করিয়া, আপনার জনাজার নমাজর মধ্যে যত মুসলমান ভাইয়াইন অকল আইবা, এরারে সম্বোধন করিয়া, আমরার দেশর মধ্যে অলা চলের নানি, বুলে, "আমরার অমুক মারা গেছইন, তান হালত কিতা বড় বালা নানি?" আমরা কিছু ভাইয়াইন্তে কই, "জি অয়, জি অয়, বালা।" বালা অইলে তো আলহামদুলিল্লাহ। আর ই মজলিসর মধ্যে কেউ আমরা বাদ অইলেও বাদ কইনি না। কেউ যুদি ফানেওয়ালা থাকইন, তা অইলে আমরা ভাই আছি, ফুয়া আছি, অমুক আছি, তমুক আছি, আমরারে কইও, আমরা দিয়া দিমু। কয়জনে দেইন? ইটা তো খালি একটা এলান মাত্র নানি, খালি একটা এলান। আমার দেখা মতো, নাম কইতাম নায়, বহুত মানুষ ঋণ লইয়া মারা গেছইন, এলান দিছইন, ভাইয়েও দিছইন না, ফুয়ায়ও দিছইন না, বুলে, "ইতা বাবায় ঋণ করছইন, তাইন জানইন।" ভাইয়ে কইতরা, "ভাইয়ে ঋণ করছইন, তাইন জানইন।" অলা চলেনি না চলের না? এলান দিলা মানষর সামনে, আর মুখ দি যুদি কেউররে কষ্ট দিয়া থাকইন, তা অইলে আল্লার ওয়াস্তে মাফ দিবা, এই কথা আমরা কই নানি? যুদি আল্লার বন্দায় মুখ দি কষ্ট পাইছে, আঘাত পাইছে, যুদি মাফ দেইন না, তা অইলে অবস্থাটা কিতা অইতো? এর লাগিয়া মুসলমান ভাই অকল, জনাজা হাজির করিয়া মানষে সামনে নিয়া কইবার আগে আগে নিজে নিজর দাবিটা আগে ছুটাই লাউক্কা। দাবি ছুটানির চেষ্টার মধ্যে লাগি যাউক্কা গিয়া, হয়তো আল্লার বন্দার রহম হামাই যাইবো, দয়া হামাই যাইবো, আপনারে মাফ করি দিলাইতা পারইন। বুলে, "ভাইরে, তুমারে আমি একদিন গালি দিছলাম, আমি অন্যায়ভাবে তুমারে আঘাত দিছলাম, অন্যায়ভাবে তুমার উপরে আমি জুলুম করিলাইছলাম, আল্লার ওয়াস্তে আমারে মাফ দেও।" তার বাড়ির মধ্যে বইয়া চা এক কাপ খাইয়া গফ করিয়া সুন্দর করিয়া যুদি তার কাছে আমি মাফ চাইলাই, তা অইলে ওটা বালা অইবো নানি? জি? যুদি আল্লার বান্দার কাছে মাফ চাইলাই, ইতা অইলে আখেরাতর মনো করউক্কা আমি নাজাতর উছিলা বনি গেছে গিয়া। আর যত আমি নমাজ পড়নেওয়ালা অই, যত আল্লাহ আল্লাহ করনেওয়ালা অই, পাঁচ ওয়াক্তর মুত্তাকি পরেজগার নমাজ পড়নেওয়ালাও যুদি অইয়া থাকি, আর যুদি আমি হারাম মাল ভক্ষণ করি আর মানষরে যুদি আঘাত দেই কথার দ্বারা, তা অইলে এই কথার দাবি বন্দায় যুদি ছাড়ইন না, তা অইলে কিয়ামতর দিন আপনার নেক আমল থাকি দেওয়া লাগবো। আমার কথা নায়, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাতু ওয়াসসালামে হাদিস শরীফর মধ্যে বয়ান ফরমাইছইন, কিয়ামতর দিন মানুষে উহুদ ফাড়র লাখান নেকির ঢের অকল দেখবা, আপনার ঢের নেকি অকল দেখিয়া কইবা, "অত বেশ নেকি আমি কিলা কামাইলাম?" আমার অত নেকি, মনে মনর মধ্যে আপনার ফখর আইবো, আল্লায় হয়তো আমারে বড় জন্নত দিবা, জন্নতুল ফেরদৌস দিলাইবা। আশা লইয়া বইবা। আবার কিছু মানুষ অকল আইয়া কইবা, কিছু মানুষ অকল আইয়া কইবা, "আয় আল্লাহ, ই বন্দায় তো আমারে দুনিয়ার জমিনর মধ্যে বড় জুলুম করছইন, বড় চেতাইছইন, আমার উপরে বড় অত্যাচার নির্যাতন করছইন, আল্লাহ, আমার বদলা চাই।" তখন আল্লাহ আহকামুল হাকিমিনে অউ যে নেকির ঢের আপনার আছলো, নেকির ঢের থাকি আপনারে নেকি দিবা হউ বন্দারে, আর হউ বন্দার গুনা আনিয়া দিবা আপনারে। অলা আরকজনে আইয়া কইবা, "ও আল্লাহ, অমুকে তো আমার টেকা মারিয়া জমিনর মধ্যে বড় বাহাদুরি দেখাইছইন, গাড়ির মালিক বনছইন, বাড়ির মালিক বনছইন, কারবারর মধ্যে লাগছি, লেনদেন চলের চলের, কম কম আপনার কম পয়সার লেনদেন চলের, হঠাৎ বড় আকারর পয়সা আপনার হারাইছইন, আর আমার সমস্ত পয়সা মারি দিছইন, এরপরে আমারে হুমকি ধমকি দেইন, আমার কুনু ক্ষমতা নাই, আমার কুনু বাহাদুরি নাই, আমি বাঁচিবার কুনু লাইন নাই। দেখছি আমি যুদি টেকার তাগদা দেই, তা অইলে আমার জান যাইতো পারে। এরলাগি আল্লাহ, তুমি আমার এই বদলাটা দিয়া দেও।" তখন আল্লার বন্দায় যে নেকির ঢের কামাইছলা আল্লাহ আল্লাহ করিয়া, অউ নেকির ঢের থাকিয়া হমুকরে দেওয়া অইবো, আর হেন গুনা আনিয়া দেওয়া অইবো। এইভাবে আপনার বাড়তে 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 সমস্ত নেকি অকল আপনার শেষ অইযাইবো গিয়া। আর আল্লার বন্দার কাছে গুনার ঢের অকল আইয়া জমিবো। আর গুনার ঢের জমার পরে আল্লার বন্দায় আফসোস করবা আর কইবা, "হায় রে হায়, খাসিরাত দুনিয়া ওয়াল আখিরা, আমার দুনিয়ার জীবনটাও বরবাদ অইলো, আর আখেরাতর জীবনটাও আমার বরবাদ অইলো, আমার সমস্ত বরবাদ অইলো, আমার কুনু কিছু কামো লাগলো না।" আমার ভাই অকল আর বুজুর্গ অকল, এর গতিকে আমরা হালাল মাল উপার্জন করতাম। আমার ভাই অকল আর বুজুর্গ অকল, আমার পর্দানিশী মা বইন অকল, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসসালাতু ওয়াসসালাম যেই সময় মেরাজ শরীফ যাইন, মেরাজ শরীফ যাওয়ার পরে বড় বড় ফাড়র টিলার মতন, বড় বড় বিল্ডিংর মতন একদল মানুষর পেটরে আপনার দেখছইন। আর এই পেটর মধ্যে বড় বড় আজদা সাপ অকল আপনার উল্টিতরা ফাল্টিতরা, বড় বড় সাপ অকলে পেটর মধ্যে ছুবল মাতরা, আল্লার বন্দায় চিৎকার করের, আর বড় বড় পেট অকল লইয়া লড়িতো পারের না। জিব্রাইল আলাইহিস সালাতু ওয়াস সালামরে কইলা, "ভাই জিব্রাইল, এরা কারা?" বুলে, "এরা আপনার উম্মতর একদল মানুষ, যারা দুনিয়ার জমিনর মধ্যে সুদর ব্যবসা করতো।" কউক্কা নাউজুবিল্লাহ, জোরে কউক্কা নাউজুবিল্লাহ। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসসালাতু ওয়াসসালামে বয়ান ফরমাইছইন, সুদ খানেওয়ালা মানুষর পেট কিয়ামতর দিন বড় অইবো, আর বিল্ডিংর মতন বড় অইবো, ফাড়র টিলার লাখান বড় অইবো, আর সাপ অকল ভিতরে বিচ্ছু অকল আপনার থাকবা, কামড়াইবা, আর আপনার বন্দারে জাহান্নামর মধ্যে নিয়া, জাহান্নামর মধ্যে নিয়া ফালানি অইবো। আমার ভাই অকল আর বুজুর্গ অকল, মক্কা মুআজ্জামার মধ্যে একজন মানুষ আছলা, আব্দুল্লাহ নাম, আব্দুল্লাহ। তাইন একদিন শবে কদরর রাইত কবরস্থানো জিয়ারতর লাগি গেছইন, ফজরর নমাজ পড়িয়া। যাওয়ার পরে এই তান বাবার কবর জিয়ারতর মধ্যে গেছইন, যাওয়ার পরে দারর এক কবর থাকিয়া ভয়ানক আওয়াজ আইছে। ভয়ানক আওয়াজ আওয়ার পরে আল্লার বন্দা ডরাইয়া জাগার মধ্যে হতভম্ব অইগেছইন গিয়া। ভয়ানক আওয়াজ শুনিয়া আল্লার বন্দা জাগাত থাকি হরতাও পারইন না, এমনভাবে দিলর মধ্যে ডর পয়দা অইছে। হঠাৎ আখতা বেসাখতা উঠিয়া আপনার দৌড় মারছইন, দৌড়াইয়া দৌড়াইয়া অনেক জাগা গেছইন। যাওয়ার পরে কইলা, একজন মানুষ পাইলা, পাইয়া কইলা, "এই কবরটা কার?" "অমুকর, আমার বাবার কবরর দারো একটা কবর আছে, এই কবরটা কার?" বুলে, "এই মহল্লার অমুকর একটা কবর।" বুলে, "এন বাড়ি কুনটা?" বুলে, "অউ বাড়ি।" আল্লার বন্দা বাড়ির মধ্যে গেলা, বাড়ির মধ্যে যাওয়ার পরে বাড়ির মানষরে ডাকিয়া বার করলা, আর কইলা, "তুমাতানর বাবার কবর অমুক মুজারখানার মধ্যে নি, অমুক গুরুস্থানর মধ্যে তুমাতানর বাবার কবর নি?" বুলে, "হাঁ।" বুলে, "তুমরাতানর বাবায় কিতা করতা?" বুলে, "আমার বাবা, আমরার বাবা তো বড় পাঁচ ওয়াক্তর নমাজি আছলা, মসজিদর মধ্যে আইতা, নমাজ পড়িতা, আল্লাহ আল্লাহ করতা।" বুলে, "না, না, ইটা তো ঠিক আছে, তাইন ব্যবসা কিতা করতা?" বুলে, "তাইন সুদর ব্যবসা করতা।" বুলে, "আমি আল্লাহর জাতর কসম খাইয়া কইয়ার, তুমাতানর বাবার কবরর মধ্যে ভয়ানক শাস্তি অর, কবরর মধ্যে বড় চিৎকার আর হাল্লা চিৎকার, বড় ভয়ানকভাবে আযাব চলের।" আমার ভাই অকল আর বুজুর্গ অকল, কবরর আযাব থাকি বাঁচিতে অইলে, কবরর আযাব থাকি বাঁচিতে অইলে, ময়দানে হাশরর আযাব থাকি বাঁচিতে অইলে, জাহান্নামর আযাব থাকি বাঁচিতে অইলে, জমিনর মধ্যে সঠিকভাবে চলা লাগবো, হালাল মাল খাওয়া লাগবো, হালাল মাল উপার্জন করা লাগবো। আল্লাহ রব্বুল আলামিনে কুরআনে করিমর মধ্যে জানাইন, "ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ।" হে ইমানদার অকল, হে বিশ্বাসী অকল, তুমিতাইন আল্লাহরে ডরাও। "ওয়ালা তামুতুন্না," আর তুমিতাইন কখনো মরিও না, "ইল্লা ওয়া আনতুম মুসলিমুন," যতক্ষণ পর্যন্ত তুমিতাইন প্রকৃত মুমিন অইছো না, যতক্ষণ পর্যন্ত তুমিতাইন প্রকৃত মুমিন অইছো না, ততক্ষণ পর্যন্ত মরিও না। মুমিন না অইয়া মরলে আপনার খবর আছে। এরলাগি ভাই অকল আর বুজুর্গ অকল, এই দুনিয়া আমরার আসল জীবন নায়, এই দুনিয়াটা আসল জিন্দেগি নায়। এই দুনিয়ার পরে আসল আর একটা জিন্দেগি রইয়া গেছে। এই জিন্দেগির লাগিয়া, আখেরাতর জিন্দেগির লাগিয়া, আখেরাতর জিন্দেগির ফসল কামাইবার লাগিয়া আল্লাহ রব্বুল আলামিনে আমরার দুনিয়ার জমিনর মধ্যে দিছইন। আমরা এই দুনিয়ার জমিনর মধ্যে আইয়া, দুনিয়ার মহব্বতর মধ্যে পড়িয়া, আখেরাতরে ভুলিয়া, আল্লাহ ভুলিয়া, নবীজির তরিকা ছাড়িয়া, আমরার মন চাই জিন্দেগি লইয়া আমরা চালাইয়ার, অলা চলের নায়নি? তো আমার ভাই অকল আর বুজুর্গ অকল, ইমাম গাজ্জালী রহমতুল্লাহি তাআলা আলাইহি বহুত বড় জলিলুল কদর আলিম, তাইন একটা উদাহরণ কিতাবর মধ্যে দিছইন বড় সুন্দর করিয়া। একজন বাদশা আছলা, বাদশায় একজন মানুষরে হুকুম করছইন, তান একজন খাদিমরে হুকুম করছইন, "আমার দেওয়া পাঁচটা বাগান আছে, এই পাঁচ বাগান তুমি চক্কর দিয়া ঘুরিয়া, বাগানরে পরিদর্শন করিয়া, সবচাইতে উত্তম যে বাগানর মধ্যে ফল পাইবায়, অউ বাগান থাকি উত্তম ফলগুলা পাড়িয়া এক টুকরি ফল আনিয়া আমারে দেও।" কে কইছইন? বাদশায়। বাদশার কর্মচারী বাগানর মধ্যে ঢুকছইন, কিন্তু বাদশায় একটা শর্ত লাগাইছইন, বুলে, "এক বাগানো, যে বাগানো হামাইবায়, ই বাগানো ঘুরিয়া আবার দ্বিতীয়বার হামাইতে পারতায় নায়। যে বাগানো তুমি হামাইবায়, এই বাগানো ঘুরিয়া দ্বিতীয়বার আর হামাইতে পারতায় নায়, অউ একবার হামাইবায়, দ্বিতীয়বার হামানির পারমিশন নাই।" আল্লাহর বন্দা বাগানর প্রথম বাগানর মধ্যে ঢুকছইন, ঢুকার পরে দেখলা আপনার সুন্দর সুন্দর, মোটামুটি সুন্দর ফল অকল আছে। কইলা, "না, ই বাগান থাকি ফল পাড়িবার কাম নাই।" টুকরি আপনার আতর মধ্যে লইছইন, লইয়া এক নম্বর বাগান চক্কর দিয়া বালা করি ঘুরিয়া দেখিয়া দ্বিতীয় নম্বর বাগানর গেইটর মধ্যে দিয়া ঢুকিছইন। দুই নম্বর বাগানর মধ্যে যখন হামাইলা, হামানির পরে দেখলা যে দুই নম্বর বাগানর মধ্যে এত সুন্দর সুন্দর ফল, এত সুন্দর সুন্দর ফল, সব ধরনর ফল আপনার ভর্তি, তরুতাজা ফল অকল, সুন্দর সুন্দর ফল অকল পাকিয়া আইছে, হৃষ্টপুষ্ট ফল। কইলা, "না, তিন নম্বর বাগানো গেলে মনো কয় আরো বালা ফল পাইমু। ইনো টুকরি যুদি ভরিলাই, তা অইলে তো বইয়া ঘুরানি লাগবো না নি, ভারি অইযিবো, তে কাম নাই, বাদে ভরমু।" দুই নম্বর বাগান ছাড়িয়া যখন তিন নম্বর বাগানর মধ্যে ঢুকছইন, তিন নম্বর বাগানর মধ্যেও দেখলা বালা বালা ফল অকল আছে, সুন্দর ফল। এক নম্বর, দুই নম্বর বাগান থাকিয়া তিন নম্বর বাগানর ফল আরো থুড়া বালা। চাইর নম্বর বাগানর মধ্যে যখন ঢুকলা, তিন নম্বর বাগান থাকি পাড়িছইন না, চাইর নম্বর বাগানর মধ্যে যখন ঢুকলা, চাইর নম্বর বাগানর মধ্যে ঢুকার পরে দেখলা, ই বাগানর ফল আপনার বেশ পুষ্ট নায়, কিছু আপনার মেঞ্জুয়া মুখা, কিছু আপনার ফুকে মারা মুখা আছে না নি অলা? সুন্দর ফল বেশ সুবিধার নায় আর। কইলা, "না, তে পাঁচ নম্বর বাগানর মধ্যে যাই গিয়া।" পাঁচ নম্বর বাগানর মধ্যে যখন ঢুকলা, পাঁচ নম্বর বাগানর মধ্যে ঢুকিয়া দেখলা, না, ই বাগানর মধ্যে আপনার কুনু ফল নাই, সারা আপনার ঝরিয়া পড়ি গেছে গিয়া, গাছর পাতাও পড়ি গেছে, গাছ আপনার বুড়া অইগেছে গিয়া, ইতা গাছর মধ্যে কুনু ফল নাই। আল্লার বন্দায় বড় আফসুস করলা আর আক্ষেপ করলা, কইলা বুলে, "হায় রে হায়, বাদশায় আমারে হুকুম করিয়া দিছলা, সবচাইতে বালা ফল, উত্তম ফল আমি টুকরি ভরিয়া বাদশারে আনিয়া দিতাম। এখন তো আমি 1 নম্বর বাগান, 2 নম্বর বাগান, 3 নম্বর বাগান, 4 নম্বর বাগান ঘুরিলাম, বালা বালা ফল দেখলাম। 5 নম্বর বাগানর মধ্যে গিয়া আমি কুনু ফল পাইলাম না। এখন বাদশারে আমি মুখ দেখাইতাম কিলা? বাদশারে মুখ দেখাইতাম কিলা? কুন জিনিস নিয়া বাদশার সামনে আনিয়া দিতাম? খালি টুকরি নিয়া বাদশার সামনে দেওয়া লাগবো।" এই উদাহরণ ইমাম গাজ্জালী রহমতুল্লাহি তাআলা আলাইহি আপনার কিতাবর মধ্যে আনছইন। হযরতে মৌলানা জুলফিকার আলী সাব পাকিস্তানর বহুত বড় আলিম, বহুত বড় বিশ্ববিখ্যাত একজন ওলি, বিশ্ববিখ্যাত একজন আলিম, তাইন আপনার কিতাবর মধ্যে এই ওয়াকিয়াটা আনছইন। আনিয়া দুনিয়ার মানুষরে বুঝাইতরা, হে দুনিয়ার মানুষ, তুমার জীবনরে আপনার পাঁচ ভাগ করা অইছে। প্রথম আপনার বাগান মনো করো শিশুর বাগান, শিশুর থাকি সামান্য সাবালক অইলা, এই আপনার প্রথম বাগান। পয়লা নমাজ 10 বছর হুকুম অইছে না নি বাচ্চাইন্তরে নমাজ পড়বার লাগিয়া, 11, 12, 13, 14, 15 বছরর মনো করো এর ভিতর নমাজ পড়িতা, প্রথম বাগান। 2 নম্বর বাগান 15 বছর থাকি লইয়া আপনার 25 বছরর ভিতর। 3 নম্বর বাগান অইয়া থাকলো 25 থাকি 35 নম্বর বাগান, 35 বছরর ভিতর। 4 নম্বর বাগান অইয়া থাকলো 35 থাকি 50 বছরর ভিতর। 5 নম্বর বাগান অইয়া থাকলো 50 থাকি 70 বছরর ভিতর। তে আপনে ইবাদত মনো কররায়, বুলে, "না, আমি 15 বছরর ছেলে, আমি 13 বছরর ছেলে, আমি 14 বছরর মেয়ে, আমি তো পরে, আমি আগেদি নমাজ পড়িমু, আমি বড় অইমু, আমার বয়স অইবো, আমি নমাজি বনি যাইমু গিয়া, আমার বয়স অইবো, আমার 20, 25, 30 বছর বয়স অইবো, আমি আল্লাহ আল্লাহ করমু, 30 বছর যার অইগেছে, 25 বছর যার অইগেছে।" কইতরা, "না, না, আমার তো 40 বছর অইলে করমু।" 40 বছরও একটা সীমাত গিয়া পৌঁছি, অখান কইন না নি? 40 বছরে একটা সীমাত গিয়া পৌঁছিবো, আমি বাদে আল্লাহ আল্লাহ করমু। যখন আপনার 40 অইগেছে গিয়া, আপনার দাড়ি পাকা শুরু অইগেছে, আস্তে আস্তে পাকা শুরু অইগেছে না নি? মউতর সিগনাল আইগেছে, আপনে রেডি অই যাউক্কা। চুল দাড়ি পাকা, হাদিসর মধ্যে আইছে, মউতর সিগনাল, দাঁতো ধরা মউতর সিগনাল। আইজ তো ই জমানাত তো মানুষ বুড়া অইন না, বুড়া অইন নি? বেজার অইবা না আপনারা, আপনারার ইখানো দেখিয়ার না। দাড়ির মধ্যে আপনার কালা মন্দি দিয়া, কলফ লাগাইয়া, আর চামড়ার মধ্যে আপনার ক্রিম মাখিয়া, আর 50 বছরর মুরব্বি সাবরে দেখা যায় আবো 25 বছরর যুবক, অলা দেখা যায় না নি? আপনারার ইখানো অবশ্য নাই, কিন্তু আমরা দেখতে পাই, আমরার মেসাব অকলর চৌকিদার তো চাইরোবায় থাকে না নি? খারাপ পাইবা না ভাই অকল। যারার আপনার দাড়ি পাকি গেছে গিয়া, যারার দাড়ি পাকি গেছে গিয়া, আল্লার রহমত মনো করউক্কা, আপনে মুরব্বি সাজউক্কা, আপনে মুরব্বি অইগেছইন, মনো করউক্কা, বুলে আল্লার গনার মধ্যে আপনে হামাই গেছইন, আপনে তেড় বেতেড় করতা পারতা নায়। আপনে এখন সিধা অইয়া চলি যাইতা, হয়তো কুনদিন মউত আই যাইবো। আপনার মউতর যখন চূড়ান্ত ফয়সালা অই যাইবো, আপনে তো কইতায় পারতায় নায়। فإذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। যখন আপনার মউতর চূড়ান্তভাবে ফয়সালা অই যাইবো গিয়া, আপনার 1 মিনিট এদিক সেদিক অইতো নায়। 7টার সময় যুদি আপনার মউত থাকে, 7টা আর বাজবার 1 মিনিট আগে অইতো নায়। 7টার সময় যুদি আপনার মউতর লেখা থাকে, তা অইলে 7টার 1 মিনিট বাদেও আপনার অইতো নায়, ঠিক 7টার সময় অইবো। আপনার 7টা বাজবার আগে আগে প্রত্যেক মুসলমান আপনার মউতর লাগি তৈয়ার অওয়া দরকার আছে না নাই? প্রত্যেক মুসলমান তৈয়ার অইতে লাগবো, জওয়ানও মতরা, বুড়াও মতরা। কত মানুষ, কত জওয়ান বাড়িত থাকি আপনার সুন্দর কাপড় লাগাইয়া, আপনার shirt pant tie মারিয়া, আপনার বড়, আপনার সুন্দর অইয়া রাস্তা দিয়া বাড়িত থাকি বার অইছইন, মোটর সাইকেলর মধ্যে উঠিছইন, রাস্তার মধ্যে গিয়া আপনার অ্যাক্সিডেন্ট করিয়া রাস্তার মধ্যে ছিতরিছইন, মেডিকেলর মধ্যে লইয়া যাইতে যাইতে আপনার কিতা অইছে, ইন্না লিল্লাহর খবর বাড়ির মধ্যে আইয়া পৌঁছি গেছে। ইলা আছইন না নাই? বিকালে আপনার, যুদি আপনে 10টায় মারা যাইন, তা অইলে আপনার 2টা 3টা আসরর সময় আগে আগে আপনারে সাদা কাপড়র প্যাকেট বানাইয়া মানষে জানাজার নমাজর লাগি আপনার ইন্তেজার করইন। অউ শেখ সাদি রহমতুল্লাহি তাআলা আলাইহি গুলিস্তান কিতাবর মধ্যে লেখছইন, ইতা কিতাব এখন মাদ্রাসার মধ্যে পড়া অয় না, ফার্সি কিতাব। এরলাগি কইন, "خیر کن ای فلاح، غنیمت شمار عمر، زا بیشتر که بانگ برآید فلاح نماند۔" ও আল্লার বান্দা, তুমি ভালা আমল করো, নেক আমলর মধ্যে লাগি যাও। خیر کن ای فلاح، আয় অমুক, তুমি ভালা আমল করার মধ্যে লাগি যাও। غنیمت شمار عمر، তুমার জীবনটারে তুমি গনিমত মনো করিয়া, তুমার জীবনটা ওয়ান টাইম জীবন, তুমি দ্বিতীয়বার আর জীবন পাইতায় নায়। মানষে যখন মসজিদর মধ্যে, মসজিদর ইমাম সাবে বা খাদিম সাবে বা মহল্লার একজন মানুষে কইবা, "শোক সংবাদ, শোক সংবাদ, অমুক নাই", এই শোক সংবাদর আওয়াজ দিবার আগে আগে ভাই তুমি রেডি অই যাও। আমার ভাই অকল আর বুজুর্গ অকল, আমার পর্দানশীন মা বইন অকল, এই দুনিয়া আপনার ওয়ান টাইম জীবন। এরলাগিয়া এই দুনিয়ারে আমরা আসল জীবন মনো করতাম না। এই দুনিয়া যুদি আল্লাহ রব্বুল আলামিনে এই দুনিয়ারে যুদি দাম দিতা, গুরুত্ব দিতা, তা অইলে ও মুসলমান, একজন মানুষে এক ফুটা পানি পাইলো না অনে, পাইলো নি অনে? আপনার ফুড়ি শাদি দিতা, আপনার বিয়াইরে দাওয়াত করছইন, দামান বেটা আমার বাড়ির মধ্যে পাইতাম, দামান বেটা লইয়া আইতা। এই দামদর লগে আপনার দামদরে দাওয়াত করছইন, বিয়াইরে দাওয়াত করছইন, লগে আরো কত মানুষ আইন, অনেক মানুষ আইন নায়নি, অনেক মানুষ আইন, ধনী গরিব, আপনার কালা ধলা বিভিন্ন ধরনর মানুষ অকল আইন। কার উপলক্ষে? দামদর উপলক্ষে নানি? ফুড়ির কারণে। ফুড়ি আপনে শাদি দিতা আরক বেটার ফুয়ার লগে, অউ ফুয়ারে দাওয়াত করছইন, দামান অইয়া আপনার বাড়ির মধ্যে আইতরা। খানিটা কার উছিলায় করছইন? দামদর উছিলায় খানি করছইন নানি, খানির আয়োজন করছইন। তে আল্লাহ রব্বুল আলামিনে এই দুনিয়ার জমিনর মধ্যে যত মানুষ জাতি আছইন, চাহে হিন্দু হউক্কা, খ্রিস্টান হউক্কা, বৌদ্ধ হউক্কা, জৈন হউক্কা, ইহুদি হউক্কা, যত পৃথিবীর মধ্যে যত ধর্মাবলম্বী মানুষ অকল আছইন, সারার খানির ব্যবস্থা আল্লাহ রব্বুল আলামিনে করছইন কার উছিলায়? মুমিন মুসলমানর উছিলায়, মুমিন অকলর উছিলায়। এই মুমিন অকল পৃথিবীর মধ্যে, দুনিয়ার মধ্যে যতদিন থাকবা, বাকি যত ধর্মাবলম্বী আছইন, এরায় খানি রিজেক পাইয়া যাইবা, আল্লাহর তরফ থাকিয়া দেওয়া অইবো। আর এই মুমিন অকলর উছিলায় পানির মাছে পর্যন্ত খানি পায়, পিপিলিকায় পর্যন্ত খানি পায়, জঙ্গলর হিংস্র জন্তুয়ে পর্যন্ত খানি পায়। এই মুমিন অকল যতক্ষণ পর্যন্ত জমিনর মধ্যে থাকবা, আল্লাহর রহমত আর বরকত, সৃষ্টিকর্তার দয়া আর মায়া এই পৃথিবীর মধ্যে থাকবো। আর যতদিন পর্যন্ত মুমিন অকল থাকতা নায়, যেই দিন মুমিন অকল থাকতা নায়, এই দুনিয়ার মধ্যে আল্লাহ রব্বুল আলামিনে দয়ার নজর দিয়া দেখতা নায়, মায়ার নজর দিয়া দেখতা নায়। এই দুনিয়ারে ভাঙ্গিয়া চুরমার করিয়া কিয়ামত কায়েম করি দিবা। হে দুনিয়ার মানুষ জাতি, তুমিতাইন খানি পারায়, পানি পারায়, রিজেক পারায়, দুনিয়ার মধ্যে সুখে থাকরায় কার উছিলায়? একমাত্র মুমিন অকলর উছিলায়। কার উছিলায়? শিন্নি খাইলে মুল্লা চিনলে না। গাঁওর মধ্যে একটা প্রবাদ আছে নানি? কার উছিলায়? শিন্নি খাইলে মুল্লা চিনলে না। কার হকদা খাও রে বন্দা, ঠাকুর চিনো না। অলা একটা কথা কইন নানি মুরব্বি অকলে? তো আমার ভাই অকল আর বুজুর্গ অকল, আমরা এই দুনিয়া ছাড়িয়া যাওয়া লাগবো, প্রত্যেক মুসলমান নেক আমল করা লাগবো। যুদি আমরা নেক আমল করি, তা অইলে আল্লাহ রব্বুল আলামিনে কিয়ামতর দিন আমরার মর্যাদা অনেক বাড়াইয়া দিবা, আমরার নামায়ে আমল ডাইন আতর মধ্যে দিবা। আল্লাহ পরওয়ারদিগারে আলমে কুরআন শরীফর মধ্যে জানাইন, আমরা চাহে নেক আমল করি, বালা আমল করি, বাদ আমল করি, সমস্ত আমরার গর্দনার মধ্যে দেওয়া হয়। দেওয়া হয় কিলা? আল্লায় কইন, "وكل إنسان ألزمناه طائره في عنقه ونخرج له كتابا يلقاه يوم القيامة" إلى آخر الآية। প্রত্যেক মানুষর যত আমাল আছে, চাহে নেক আমল হোক, চাহে বদ আমল হোক, বন্দার গলার মধ্যে আপনার তাবিজর মতন লটকাইয়া দেওয়া অইবো। এই নামায়ে আমল আপনে সমস্ত কাইল কিয়ামতর দিন দেখতে পাইবায়। যেলা আপনার মোবাইলর মেমোরির মধ্যে, সিসি ক্যামেরার মধ্যে আপনে যা কিছু করতরা, কুনবায় চাইতরা, কুনবায় হাত লাড়িতরা, কিলা করতরা না করতরা, সারা উঠের নি না উঠের না? সব রেকর্ড হর। আল্লাহ রব্বুল আলামিনে সমস্ত আপনার রেকর্ড করিয়া রাখতরা, আপনার গর্দনার মধ্যে ঝুলাইয়া, وكل إنسان ألزمناه طائره في عنقه। আপনার গলার মধ্যে সারা লটকাইয়া রাখা অর। কিয়ামতর দিন এই নামায়ে আমলর গুটলি যেটা আপনার গলার মধ্যে আছে, এইটারে আল্লাহ রব্বুল আলামিনে কিয়ামতর দিন বার করিয়া দিবা। ووضع الكتاب فترى المجرمين مشفقين مما فيه ويقولون يا ويلتنا ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها। 15 নম্বর পারা সূরাতুল কাহফর মধ্যে আল্লাহ তাআলা কইছইন, ووضع الكتاب, যেই সময় আপনার নামায়ে আমল রাখা অইবো, ووضع الكتاب فترى المجرمين, গুনাগার অকলে দেখতে পাইবা, নাফরমান বন্দা অকলে দেখতে পাইবা, যারা আল্লাহর বিধান আর নবীজির তরিকা জমিনর মধ্যে ফিট করছইন না, এরা দেখতে পাইবা। فترى المجرمين مشفقين مما فيه, যারা আল্লাহর কথার মধ্যে সন্দেহ করতো, আল্লাহর কথার কুনু দাম দিতো নায়। ويقولون, তারা কইবো, يا ويلتنا, আয় আমার আফসুস, আয় আমার আক্ষেপ, ما لهذا الكتاب, ইটা এমন একটা কিতাব, ইটা এমন আনুক্কা একটা কিতাব, لا يغادر صغيرة ولا كبيرة, এই কিতাবর মধ্যে ছোটর থাকি ছোট গুনা আর বড়র থাকি বড় গুনা কুনু কিছু আপনার ছুটিছে না। আপনে অন্ধকার রজনীর মধ্যে কি করছো? একজনরে ঠগাইছো, একজনর পকেট মারছো, জিনার মধ্যে গেছো, গুনার কামর মধ্যে গেছো, সমস্ত আপনার দেখতে পাইবায়, বড় গুনাও দেখতে পাইবায়। لا يغادر صغيرة ولا كبيرة إلا أحصاها। সমস্ত আপনার সামনে আনিয়া তুলিয়া ধরা অইবো, বন্দা তুমি পড়ো। নেক বন্দা যুদি থাকইন, আল্লাহর বন্দা যুদি আল্লাহ আল্লাহ করনেওয়ালা, আল্লাহর ডর আর ভয় দুনিয়ার মধ্যে যুদি তান কলবর মধ্যে থাকে, তা অইলে বন্দায় জমিনর মধ্যে কুনু ধরনর গুনা করতা পারতা নায়। আমি একজনরে ঠগাইতাম, একজনর পকেটর মধ্যে হাত হারাইতাম, একজনরে গালি দিতাম, একজনর উপরে জুলুম করতাম, দেখনেওয়ালার জাত কে? আমার আল্লায়। আমি অন্ধকার রজনীর মধ্যে গুনা করার সুযোগ পাইছি, আমার বাবায়ও দেখতরা না, আমার মায়ও দেখতরা না, আমার ভাইয়েও দেখতরা না, আমার শিক্ষকেও দেখতরা না। তখন আল্লাহর বন্দায় যুদি দিলর মধ্যে অউ কথা লইয়া আইন, আল্লাহর বন্দায় দিলর মধ্যে যুদি অউ কথা লইয়া আইন, বলে, "আমার দেখনেওয়ালার জাত আল্লাহ।" আর অউ আল্লাহর ডর আর ভয় বন্দার দিলর মধ্যে যুদি আই যায়, আর গুনার কামর সুযোগ পাইয়া, চান্স পাইয়া যুদি আল্লাহর বন্দা গুনার থাকি বিরত থাকি যাইন গিয়া, তা অইলে আল্লাহ রব্বুল আলামিনে জানাইন, فأما من طغى وآثر الحياة الدنيا فإن الجحيم هي المأوى وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى. فأما من طغى, আল্লাহ তাআলায় জানাইন, فأما من طغى, যারা দিন থাকি হরি গেছে গিয়া, সরকশি করছে, وآثر الحياة الدنيا, আর দুনিয়ার জীবনরে প্রাধান্য দিছে, দুনিয়ার আমোদ আর প্রমোদ, দুনিয়ার এশ আরাম, দুনিয়ারে প্রাধান্য দিছে, দুনিয়ারে গুরুত্ব দিছে। وآثر الحياة الدنيا فإن الجحيم هي المأوى, তান ঠিকানা অইয়া থাকলো জাহান্নাম, জাহান্নাম। আর যে দল মানষে গুনার কামর চান্স পাইয়া, গুনারে ছাড়িয়া কইবা, "আল্লায় আমারে দেখতরা", গুনার কাম থাকি বাঁচি গেছইন। وأما من خاف مقام ربه, রবরে ডরাইয়া, আল্লারে ডরাইয়া গুনার কাম ছাড়ি দিছইন। وأما من خاف مقام ربه ونهى النفس عن الهوى, আর তান নফসরে গুনার কাম থাকি বাঁচাইলাইছইন। فإن الجنة هي المأوى। এই বন্দার ঠিকানা অইয়া থাকলো জন্নত। কউক্কা সুবহানাল্লাহ। তফসিরে ইবনে কাসিরর মধ্যে আনছইন, মাআরিফুল কুরআন তফসিরর মধ্যে আপনারা লেখছইন, যুদি বন্দায় গুনার কামর সুযোগ পাইন, গুনার কামর চান্স পাইন, আর গুনার কামর চান্স পাইয়া এরপরে যুদি ছাড়ি দেইন আপনার বলে আমারে আল্লায় দেখতরা, এই কথা কইয়া কুনু জওয়ানে, কুনু যুবতীয়ে গুনার চান্স পাইছইন, জিনার সুযোগ পাইছইন, বলে দেখের কে? আল্লায়। এই কথা কইয়া যুদি বন্দায় কইন, "ইন্নী আখাফুল্লাহ", আমি আল্লারে ডরাইয়ার, আমি আল্লারে ভয় করিয়ার, দুনিয়ার কুনু মানুষে দেখের না। এই কথা বন্দায় কইয়া তান দিলর মধ্যে আনিয়া গুনার থাকি বাঁচিয়া থাকি যাইন। আর অউ সময় যুদি আল্লার কাছে হাত উত্তোলন করিয়া দোয়া করইন বলে, "আল্লাহ, তুমি আমারে তো শক্তি দিছলায়, তুমি আমারে তো ক্ষমতা দিছলায়, আমি তো গুনা করলে পারি রে মালিক, তুমারে ডরাইয়া আল্লাহ আমি গুনা করলাম না। ও আল্লাহ, তুমি আমারে মাফ খান্তা করিয়া দিলাও।" লগে লগে আল্লাহ রব্বুল আলামিনে বন্দার সমস্ত দোয়ারে কবুল করি দিবা, বন্দার জীবনর গুনারে মাফ করিয়া দিলাইবা। কউক্কা সুবহানাল্লাহ। হযরতে আব্দুল্লাহ ইবনে মুবারক রহমাতুল্লাহি তাআলা আলাইহি আল্লাহ তাআলার বহুত বড় জলিলুল কদর এক ওলি। তান জওয়ানকির যখন আপনার ঢেউ মারছে, নয়া আপনার সাবালক অইছইন, তখন আপনার বালিগ অওয়ার পরে এক আওরতর উপরে, এক মেয়ের উপরে আপনার তান নজর পড়ি গেছে গিয়া। নজর পড়ার পরে আস্তে আস্তে এই মেয়ের মহব্বতটা তান দিলর মধ্যে আপনার গাঁথি গেছে, আস্তে আস্তে মহব্বত বাড়া শুরু অই গেছে গিয়া। একদিন আপনার ওই মেয়ের লগে কথা অইলো, বলে, "আমি তো তুমারে চাই, তুমারে আমি একদিন সরাসরি পাইতাম।" তখন আপনার মেয়ে তারিখ দিলা, বলে, "তুমি অমুক দিন অমুক তারিখে আইও, আমার বাড়ির মধ্যে কেউ থাকতা নায়, আমার আব্বাও থাকতা নায়, ভাইজানও থাকতা নায়।" মেয়ে আপনার গুনার কামর দাওয়াত দিছইন। আব্দুল্লাহ ইবনে মোবারক আপনার জওয়ান মানুষ, তাইন আপনার রাইত বাড়ির মধ্যে গেছইন, যাওয়ার পরে মেয়ের দিলর মধ্যে আল্লার ডর আর ভয় হামাই গেছে, মেয়েটায় আপনার দরজা খুলিয়া দিছইন না। এরপরে আব্দুল্লাহ ইবনে মোবারক সারা রাইত বাড়ির বাইরে আপনার ঠান্ডার মধ্যে সারা রাইত আপনার অপেক্ষা করছইন। অপেক্ষা করতে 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 সারা রাইত আপনার অতিবাহিত অইয়া গেল। ফজরর সময় যখন মুয়াজ্জিনে আজান দেন, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহ মহান, আল্লাহ বড়, আল্লাহ বড়। এই কথা যখন দিলর মধ্যে আই গেছে, আল্লাহ বড়, আব্দুল্লাহ ইবনে মুবারকর দিলর মধ্যে আপনার একটা ঢেউ মারছে। ঢেউ মারার লগে লগে আব্দুল্লাহ ইবনে মুবারক মসজিদর মধ্যে দৌড় মারছইন আর কইছইন বলে, "হায় রে হায়, আমি এক মেয়ের মহব্বতর মধ্যে পড়িয়া, ভালোবাসার মধ্যে পড়িয়া, আর আমি সারা রাইত ঠান্ডা খাইলাম, না আমার ঘুম অইলো না কিচ্ছু অইলো। যুদি আমি আল্লাহর মধ্যে এই রাইতটা কাটাইতাম, আমি তসবি লইয়া বইতাম, আমি তিলাওয়াতর মধ্যে বইতাম, আমি জিকরুল্লাহর মধ্যে বইতাম, তাহাজ্জুদর নমাজ পড়িতাম, তা অইলে আমি আল্লাহর ওলি বনি গেলাম অনে।" এই কথা দিলর মধ্যে, আব্দুল্লাহ ইবনে মুবারকর দিলর মধ্যে আপনার ঢেউ মারছে, জোশ পয়দা অই গেছে রে জওয়ান। ও জওয়ান বাবাজিরা, জওয়ান ভাইরা, আল্লাহর বান্দা মসজিদর মধ্যে দৌড় মারছইন, দৌড়াইয়া দৌড়াইয়া মসজিদর মধ্যে গিয়া ফজরর নমাজ পড়ছইন। এর বাদে কইছইন বলে, "না, না, আমি আর গুনার কামর মধ্যে লিপ্ত রইতাম নায়, আর জিনা করতাম নায়, গুনার কামর ইরাদায় আমি আর বারইতাম নায়। আমার তো বয়স আবো 15-16 বছর, আমি তো চাইলে পড়িয়া বড় আলিম বনতাম পারমু, মৌলানা সাব বনতাম পারমু।" আল্লাহর বন্দার দিলর মধ্যে জজবা পয়দা অইছে। আল্লাহর বন্দা, আল্লাহর বন্দায় নেক ইরাদা করিলাইছইন, নেক ইরাদা করিয়া বগদাদ শরীফ আপনার রওয়ানা দিলাইছইন আব্দুল্লাহ ইবনে মুবারক রহমতুল্লাহি তাআলা আলাইহি। রাস্তা দিয়া যখন বারইছইন, বারনির সময় চৈত্র মায়া দিন, রইদ তো গরম আর গরম। আব্দুল্লাহ ইবনে মুবারকর হাতের মধ্যে কুনু ছাতি নাই, কুনু কিছু নাই, রইদ আর গরম, এত গরম। এই সময় আপনার একজন মুরব্বী মানুষ তান লগে আইয়া সাক্ষাৎ করছইন, আব্দুল্লাহ ইবনে মুবারকর একজন মুরব্বী আলিম, দুজনে আপনার রওয়ানা দিছইন, লগে জওয়ান আব্দুল্লাহ ইবনে মুবারক আর মুরব্বী একজন আলিম, দুজন যখন আপনার রওয়ানা দিছইন, হঠাৎ দেখলা একটা মেঘর ছায়া, একটা মেঘর ছায়া আইয়া আপনার আব্দুল্লাহ ইবনে মোবারক আর এই মুরব্বি সাবর দুজনর মাথার উপরে আপনার ধরছে। কউক্কা সুবহানাল্লাহ। গরমর কষ্ট থাকি আল্লাহ তাবারাকা ওয়া তাআলায় দুইজন মানষরে বাঁচাইলাইলা। মুরব্বি সাবর মনর মধ্যে আইলো, বলে, "আমার আল্লাহ, আল্লাহ মনো হয় আল্লাহ তাআলায় কবুল করছইন, আল্লাহ তাআলায় আমারে মেঘর ছায়া দিয়া আমারে আরামর সহিত লইয়া যাইতরা।" জওয়ানে তো আর কুন্তা বুঝ পাইতরা না, তান দিলর মধ্যে এশক আর জজবা পয়দা অইছে, আমি গিয়া আপনার আলিম অইতাম, বড় আলিম বনতাম, আমি গুনার কামর ইরাদা একবারে ছাড়ি দিছি। দৃঢ় সংকল্প দিলর মধ্যে পয়দা করিয়া আপনার লইয়া রওয়ানা দিছইন। যখন কিছু জাগা গেলা, তিমুকা একটা জাগার মধ্যে গেছইন, মুরব্বি সাব এক রাস্তা দিয়া রওয়ানা দিলাইছইন। দেখলা, না, না, এই ছায়াটা আব্দুল্লাহ ইবনে মুবারক রহমতুল্লাহি তাআলা আলাইহির মাথার মধ্যে আপনার রই গেছে গিয়া, আর মুরব্বি সাব আপনার রইদর মধ্যে পড়ি গেছইন। মুরব্বি সাবর মাথার মধ্যে, গার মধ্যে যখন সূর্যর আপনার তেজ লাগছে, সূর্যর গরম যখন লাগছে, তাপ লাগছে, লাগার লগে লগে কইলা, "হে জওয়ান, তুমি অখানর মধ্যে খাড়াও, তুমি কে, তুমার পরিচয় দিয়া যাও।" বলে, "আমার নাম আব্দুল্লাহ, আমার নাম আব্দুল্লাহ।" বলে, "তুমি কানো যাইতায়?" বলে, "আমি বগদাদ শরীফ যাইতাম।" বলে, "কিতার লাগি যাইতায়?" বলে, "আমি আলিম অইবার লাগি যাইয়ার, আমি ইলমে দিন হাসিল করবার লাগি যাইয়ার। আমি বাড়ির মধ্যে পয়লা বার অইছলাম গুনার কামর ইরাদায়, আমি এক মেয়ের মহব্বতর মধ্যে পড়িয়া, মেয়ের ভালোবাসার মধ্যে পড়িয়া আমি গুনার কামর ইরাদায় বার অইছলাম। আমি নিয়তরে পরিবর্তন করিলাইছি, আমি গুনার কাম টোটালি ছাড়ি দিছি, আমি এখন আলিম বনবার লাগি রওয়ানা দিলাইছি।" আল্লাহর বন্দা মুরব্বি সাবে কইলা, "ও আব্দুল্লাহ, ও আব্দুল্লাহ ইবনে মুবারক, তুমি জানিয়া রাখো, তুমার নেক ইরাদার উপরে আল্লাহর জাত রাজি আর খুশ অইগেছইন গিয়া।" কউক্কা সুবহানাল্লাহ। আমি তো ভাবিয়া নিছলাম, আমার ওলায়তি হয়তো আল্লাহ রব্বুল আলামিনে কবুল করিলাইছইন। এরলাগি আল্লাহ রব্বুল আলামিনে আমারে এক ছায়া দিয়া নিতরা। না, না, ইটা আমার কুনু বুজুর্গি নায়, আমার কুনু কেরামতি নায়, ইটা তুমার কেরামতি। আব্দুল্লাহ ইবনে মুবারক রহমতুল্লাহি তাআলা আলাইহি বগদাদ শরীফ গিয়া, এখন বর্তমান যুগে যেলা মাদ্রাসার সিস্টেম আছে, আপনে আগে ইলা আছলো না। একজন বড় আলিম আছইন, তান বাড়িত তালেবা আইতা পড়িতা, এন কাছে আপনার পড়িয়া, প্রাইভেটলি পড়ি, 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 হনো হুনছইন আরকজন বড় আলিম, হেইন অউ ব্যাপারে বেশি জানইন, ফেকা বেশি জানইন, হেইন হদিস বেশি জানইন, হেইন আপনার আরকটা ফননাতর ব্যাপারে নহু বেশি জানইন, সরফ বেশি জানইন, অলা আপনার গিয়া গিয়া এক এক আলিমর বাড়িত গিয়া এক একটা ফনর ডিগ্রি লইতা, ইলিম উপার্জন করতা। আব্দুল্লাহ ইবনে মুবারক রহমতুল্লাহি তাআলা আলাইহি বগদাদ শরীফ গিয়া আপনার আলিম অকলর সহবতর মধ্যে রইলা, রইয়া আপনার বিশ্ববিখ্যাত বড় একজন আলিম অইয়া বারইলা, বিশ্ববিখ্যাত একজন মুহাদ্দিস অইয়া বারইলা। কউক্কা সুবহানাল্লাহ। এইন কে জানইন নি? হযরতে ইমাম বুখারী রহমতুল্লাহি তাআলা আলাইহির উস্তাদ বনি গেলা গিয়া। কউক্কা সুবহানাল্লাহ। আমার ভাই অকল আর বুজুর্গ অকল, আমার জওয়ান ভাই অকল, এই দুনিয়ার মধ্যে আপনে আল্লাহর ডর আর ভয় দিলর মধ্যে লইয়া চলউক্কা। আল্লাহর ডর আর ভয় আপনার দিলর মধ্যে যুদি আই যায়, তা অইলে আল্লাহর মহব্বত, আল্লাহর ভালোবাসা আপনার দিলর মধ্যে আই যাইবো গিয়া। আপনার মহব্বত, আল্লাহর মহব্বত, আল্লাহর ভালোবাসা যুদি আপনার মাঝে আই যায়, তা অইলে আল্লাহ রব্বুল আলামিনে আপনার যত সমস্যা আছে সমস্তরে সমাধান করিয়া দিলাইবা। আমার ভাই অকল আর বুজুর্গ অকল, আমার পর্দানশীন মা বইন অকল, আরেকটা ঘটনা আপনারার সামনে আমি কইয়ার। দারুল উলুম দেওবন্দর একজন ছাত্র, খুব সুন্দর একজন তালেবুল ইলিম আছলা, মুদরসার মধ্যে আইতা, বুঝছইন নি? আইতে সময় একজন মেয়ে মানুষর নজরটা এই তালেবার উপরে পড়ে। এই আওরতে এই তালেবার দিকে খুব ভালা করি তাকাইন, বলে, "এত সুন্দর, এত মায়াদারি তালেবা।" আর শয়তান এক বেটা আছে না নি নাই, ল্যাংড়া মাস্টর। আস্তে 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 অবৈধ মহব্বতর জজবা পয়দা করিয়া দিলাইলো মেয়েটার দিলর মধ্যে। এই মেয়ে একদিন একজন মানুষ রাস্তার মধ্যে রাখছইন, রাখিয়া কইতরা বলে, "অমুক নামে অমুক তালেবা অবায় মাদ্রাসাত যখন যাইবা, তখন তানে বাড়ির মধ্যে থুড়া আনিও, আমি থুড়া তবিব করাইতাম।" আসলে তো উদ্দেশ্য ভালো নায়। তবিব করাইতাম কইয়া একজন মানুষ রাস্তার মধ্যে রাখিয়া আল্লাহর বন্দারে বাড়ির মধ্যে আনাইলিছইন। তালেবা বেটায় কইন বলে, "না, না, আমি তো যাইতাম না, আমি মাদ্রাসার মধ্যে যাইতাম, আমার লেট অই যার।" বলে, "না, সামান্য সময়, আপনে সামান্য তেল পানি পড়া ফু দিয়া আইবা, আর থুড়া আইউক্কা বাড়ির মধ্যে।" ই বেটায় কিতা করতা এখন, মজবুর অইগেছইন গিয়া, আল্লার বন্দায় ছাড়ের না। শেষে বাড়ির মধ্যে আইছইন, "আচ্ছা, আমারে জলদি ছাড়ি দিবা, জলদি দিলাউক্কা, আপনার তেল পানি পড়া। আচ্ছা, ঘরো বউক্কা।" অউ ঘরো নিয়া যখন বওয়াইছইন, তালেবুল ইলিম বেটারে, বওয়ানির পরে হি বেটা তো গেছইন গিয়া, আর ঘরর মধ্যে একজন যুবতী মেয়ে মানুষ আইয়াউ ছিটকারি বন্ধ করিলাইছইন। কিতাবর মধ্যে লেখছইন, কুনু বানাইয়া কুনু ঘটনা করিয়ার না। সুকুনে দিল, আল মুতমাইন্নুল কুলুব কিতাবর মধ্যে মৌলানা জুলফিকার আলী সাবে লেখছইন, পাকিস্তানর। ছিটকারি বন্ধ করিয়া এই আওরতে তান শরীলর কাপড়টা আপনার ঠিক রাখছইন না। রাখিয়া কইতরা, "ও জওয়ান ভাই, তুমি মুদরসার মধ্যে যাও, তুমার বায়দি আমি ডেইলি বারইয়া তাকাই, তুমার মহব্বত আমার দিলর মধ্যে গাঁথি গেছে গিয়া, আইজ আমার মনের তামান্না, মনের ইরাদা আমি পুরা করমু।" কউক্কা নাউজুবিল্লাহ। এরপরে আল্লার বন্দা তালেবুল ইলিমে দিলর মধ্যে তান ডর হামাই গেলো। কইলা, "আমি তো বিপদি বনি গেছি গিয়া, কিলা বাঁচা যায়?" উপস্থিত একলা বুদ্ধি করলা, তাহলে ভাই ইটা কিছু মন্তিক ফড্ডা তা কইন না নি? উপস্থিত একটা বুদ্ধি করলা, বুদ্ধি করিয়া কইলা, "আমার তো পেটো বড় অসুবিধা করের, আমি থুড়া লেট্রিনর মধ্যে যাইতাম, আমি বাথরুমর মধ্যে যাইতাম।" বলে, "ঠিক আছে, ও ভাই যাও।" দেখাইয়া দিছইন। আল্লার বন্দা বাথরুমর মধ্যে গেছইন, গিয়া বাথরুমর মধ্যে যে পায়খানাগুলা ফালাইল আছে, এই পায়খানা আত দি লইছইন, লইয়া আস্তা আত দিয়া আস্তার মুখে আর শরীলো মাখিয়া, আর এই খুবসুরত সুন্দরী মেয়ের সম্মুখে আইছইন, সম্মুখে আইছইন, আওয়ার পরে দেখলা আস্তা ঘরে আর পায়খানার গন্ধে আপনার একবারে বেঅবস্থা অইগেছে। এখন আর কইন চাইন, এই সুন্দরী মেয়েটায় কিতা করবো? মেয়ে কইছে, "হে গান্দা না খারাস্ত, ইখান থাকি বাহির অ, দৌড়ে বারো, আমার ঘর নষ্ট করি ফালাই দিছত, আমি অতার লাগি, আমি তো তোরে পাল্লার থাকি বড় বালা মনো করছলাম।" লগে লগে ছিটকারি খুলিয়া দিছে, আল্লার বন্দা বারইয়া মাদ্রাসার মধ্যে দৌড় মারছইন। দারুল উলুম দেওবন্দ মাদ্রাসার মধ্যে গিয়া, মাদ্রাসার কুয়ার থাকি, দেওবন্দর একটা কুয়া আছে, এই কুয়ার থাকি পানি উঠাইছইন, পানি উঠাইয়া কাপড় ধইছইন, আত মুখ ধইছইন, ধইয়া কিছু ভিজা কাপড় লইয়া, ভিজা আত মুখ লইয়া হজরতে আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি তাইন সবক দিতরা, পড়াইতরা, হরে গিয়া আপনার খলখলে গিয়া হামাইয়া বই রইছইন। হজরতে আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি যখন সবক পড়াইতরা, হঠাৎ হাদিস পড়ানি বন্ধ করিয়া কইলা, "তুমাতানর মধ্যে এত মজার সুগন্ধি আতর কে লাগাইছো রবা? কে এত মজার আতর লাগাইছো?" তালেবায় কুনু জবাব দেইন না, সব নীরব। আবার হুজুরে কইলা, কিছু সময় পড়ানির পরে আবার কইলা, "অত মজার আতর কে লাগাইছো রে বা?" তখন দারর একজনে কইলা, "হজরত, হুজুর, আমার ওই ভাইর শরীর থাকিয়া খালি মজার মজার মিশকে আম্বরের আপনার সুগন্ধি বারর।" কউক্কা সুবহানাল্লাহ। আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি জিকাইলা, আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি জিকাইলা, "বাবা, তুমি কুন আতর ব্যবহার করছো?" তালেবুল ইলিমর চকুর পানি আপনার ছাড়ি দিছইন, ছাড়িয়া কইলা, "হুজুর, আমি মাদ্রাসার মধ্যে I, daily মাদ্রাসার মধ্যে আসা যাওয়া করি, আর আমার উপরে একজন মেয়ে মানুষ আশিক অইগেছে গিয়া, আর আমারে বাড়ির মধ্যে নিয়া গুনার কামর প্রস্তাব দিছে। আমি এই গুনার কামর প্রস্তাবরে প্রত্যাখ্যান করিয়া আমি একটা হেকমত বার করিয়া দেখলাম, গুনার থাকি বাঁচিতে অইলে আমি একটা হেকমতরে অবলম্বন করা লাগবো। আমি লেট্রিনর মধ্যে গিয়া পায়খানা আমার শরীরর হাতে মুখে আমি মাখিয়া, এরলাগি আপনার দর্শর মধ্যে আইতে আমার থুড়া লেট অইছে। আমি অখানর মধ্যে দেওবন্দর কুয়াত থাকিয়া আমার আত মুখ ধইয়া, কাপড় কিছু ধইয়া আমি আইয়া বইছি।" হজরতে আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি তালিবুল ইলিমরে সম্বোধন করিয়া কইন, "বাবা, হজরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ রব্বুল আলামিনে জুলাইখার ষড়যন্ত্র থাকিয়া, জুলাইখার চক্রান্ত থাকিয়া যেলা আল্লাহ রব্বুল আলামিনে বাঁচাইছইন, আইজ আমার তালিবুল ইলিম বাবা, তুমারে আল্লাহ রব্বুল আলামিনে অলা বাঁচাইছইন।" কিতাবর মধ্যে লেখছইন, এই তালিবুল ইলিম দাওরা হাদিস পড়িয়া মৌলানা যতদিন থাকছইন, মৌলানায় যতদিন বাঁচিছইন, তান জীবনে কুনুদিন আতর মাখা লাগছে না। কউক্কা সুবহানাল্লাহ। যে রাস্তা দি আটিছইন, মিশকে আম্বরর খুশবু তান শরীর থাকি বার অইছে। আমার ভাই অকল আর বুজুর্গ অকল, আমার জওয়ান অকল, আমার মুরব্বি অকল, এই দুনিয়ার জমিনর মধ্যে নেক আমল করউক্কা। নেক আমল যুদি করইন, তা অইলে কাইল কিয়ামতর দিন নামায়ে আমল ডাইন আতর মধ্যে পাইবা। আল্লাহ রব্বুল আলামিনে জানাইন, فأما من أوتي كتابه بيمينه فيقول هاؤم اقرءوا كتابيه إني ظننت أني ملاق حسابيه. ফাআম্মা মান উতিয়া কিতাবাহু, কুন সূরার মধ্যে আইছে? সূরা আল হাক্কা নায়নি? সূরা আল হাক্কা, 29 নম্বর পারাত নায়নি? আপনারা যারা তিলাওয়াত করইন পাইন, হাফিজ সাব অকলর তো আর জানাও আছে। আল্লাহ তাআলা জানাইন, ফাআম্মা মান উতিয়া কিতাবাহু, যে দল মানষরে নামায়ে আমল ডাইন আতর মধ্যে কিতাব দেওয়া অইবো। ফাআম্মা মান উতিয়া কিতাবাহু বিয়ামিনিহি, ইয়ামিনর মানে ডাইন। ডাইন আতর মধ্যে যে দল মানষরে আল্লাহ তাআলায় নামায়ে আমল দিবা। ফাআম্মা মান উতিয়া কিতাবাহু বিয়ামিনিহি, তখন আল্লাহর বন্দায় নামায়ে আমল ডাইন আতর মধ্যে পাইয়া কইবা, হাউমুকরাউ কিতাবিয়া, নেও আমার নামায়ে আমল পড়ো, তুমিতাইন পড়তে থাকো। ইন্নী জানানতু আন্নী মুলাকিন হিসাবিয়া, আমার এতেকাদ, আমার বিশ্বাস আছলো আমি আল্লাহর লগে মিলা লাগবো, আল্লায় আমার হিসাব কিতাব লইবা, আমার বিশ্বাস আছলো। যেলা স্যার অকলে ছাত্র পড়াইয়া, ছাত্রয় যখন ফাইনাল পরীক্ষা দিবা, মেট্রিক দিবা, higher secondary clear করবা, মাদ্রাসার ছাত্রয় যখন বালা রেজাল্ট করবা, তখন মার্কশিট ইটা সামনে আয়নি না আয় না? স্যার অকলে দেইন না নি ফাটাইয়া? মার্কশিট পাওয়ার পরে আত্মীয় স্বজন অকলে দেখইন, বলে ইংলিশো কত পাইলা, বাংলাত কিলা পাইলা, সাহিত্যত কত পাইলা, গণিতো কত পাইলা, বিভিন্ন সাবজেক্টর মার্ক অকল আপনার দেখবা না, ইটা তো সব head mark, full mark, star mark. খুব খুশ অইন না নি? গার্জেন অকল সব খুশ অইন। সেইম তদ্রূপভাবে যারা নামায়ে আমল ডাইন আতর মধ্যে পাইবা, ময়দানে হাশরর মধ্যে তান আত্মীয় স্বজন যারা পাইবা, এরারে কইবা, হাউমুকরাউ কিতাবিয়া, নেও আমার নামায়ে আমল পড়ো। ইন্নী জানানতু আন্নী মুলাকিন হিসাবিয়া, আমার এতেকাদ, আমার বিশ্বাস আছলো আল্লাহর উপরে, আল্লায় আমার হিসাব লইবা। ইন্নী জানানতু আন্নী মুলাকিন হিসাবিয়া, ফাহুয়া ফি ঈশাতির রাদিয়া। আল্লায় জানাই দিবা, তুমি পছন্দিদা মনোনীত আরামর জাগার মধ্যে থাকো। কুতুফুহা দানিয়া, আর আমার ইখানর মধ্যে তুমি আরামর সহিত খাও আর পান করো। কুলু ওয়াশরাবু বিমা আসলাফতুম ফিল আইয়ামিল খালিয়া। তুমি কিয়ামতর দিনকুর লাগিয়া দুনিয়ার জমিনর মধ্যে ইতা আমল করিয়া আছলায়, জন্নতর ফল মেওয়া অকল তুমিতাইন খাইতে থাকো। আল্লাহ রব্বুল আলামিনে বন্দা অকলরে, নেক বন্দা অকলরে তান যত নিয়ামতর ওয়াদা করছইন জন্নতর ব্যাপারে, সমস্ত আপনার দান করবা, জন্নতর নাজ নিয়ামত অকল দিয়া বন্দারে একবারে আসুদ্দা করি দিলাইবা। কউক্কা সুবহানাল্লাহ। জন্নতর সমস্ত নিয়ামত অকল পাওয়ার পরে, এরপরে আল্লাহ রব্বুল আলামিনে বন্দা অকলরে কইবা, তুমিতাইন সারা নিয়ামত অকল পাইলাইছো নি, আমি তুমাতানর লগে যে ওয়াদা করছলাম, ইন্না ওয়াদাল্লাহি হাক্কুন, আমি আল্লাহর ওয়াদা ইটা চিরসত্য, আমি যেটা ওয়াদা করছলাম ইটা তুমিতাইন পাইলাইছো নি? বন্দায় কইবা, আল্লাহ তো আমরা পাইলাইছি, আমরার লগে যে ওয়াদা করছলায় ইটা তো সারা আপনে দিলাইছো আমরারে। বলে, না, আরো কিতা বাকি রইছে, তুকাও চাইন কুনটা বাকি রইছে। তখন ময়দানে হাশরর মধ্যে মানুষ অকল আপনার তুকানি শুরু করবা, আল্লায় তো সারা নিয়ামত অকল আমরারে দিলাইলা, জন্নতর মধ্যে সারা নিয়ামত অকল দিলাইলা। এখন জন্নতর মধ্যে আল্লাহ রব্বুল আলামিনে আমরারে জিকাইছইন, জন্নতুল আদনর মধ্যে আইয়া জিকাইছইন আল্লাহ রব্বুল আলামিনে, আমরার কুনু কিছু বাকি রইছে নি? তখন জন্নতর মানুষে কুনু কিছু পাইতা নায়, তারার দিলর মধ্যে একটা জিনিস ভুলি যাইবা, ফাউরি যাইবা। তখন আলিম অকল খুজানি শুরু করবা জন্নতর মধ্যে, আলিম অকলরে খুজাইয়া বার করবা, আলিম সাবরে গিয়া কইবা, ও মৌলানা সাব, আল্লায় তো আমরারে দিদার, আল্লায় তো আমরারে আওয়াজ দিছইন, আল্লায় আমরারে দেখা দিছইন না, আল্লায় আমরারে আওয়াজ দিছইন, আমরার কুনু কিছু বাকি রইছে নি, নিয়ামত সারা আমরা পাইলাইছি নি, আমরারে ঘোষণা দিয়া জানাইছইন, আমরা কইছি সব পাইলাইছি। তখন আল্লাহ রব্বুল আলামিনে একটা জিনিস তান আতর মধ্যে রাখছইন, শেষ পর্যায়ে বন্দা অকলরে দিবা। তখন আলিম অকলে কইয়া দিবা যে, যাও, তুমিতাইন কইও বলে, আল্লাহ, তুমার দিদার বাকি রইছে, তুমারে দেখছি না। তখন আল্লাহ রব্বুল আলামিনে বন্দা অকলে যখন কইবা, তখন আল্লাহ রব্বুল আলামিনে তান দিদার 70টা পর্দা আছে, এই 70টা পর্দা অকল আপনার হরাইয়া দিবা। বন্দা অকলে তান চউখ ভরিয়া, বন্দা অকলে চউখ ভর্তি করি আল্লাহ রব্বুল আলামিনরে দেখবা। কউক্কা সুবহানাল্লাহ। আল্লাহ রব্বুল আলামিনরে দেখার পরে বন্দার মনর মধ্যে এত আনন্দ, এত আনন্দ আর এত খুশি আইবো। দুনিয়ার জমিনর মধ্যে যত মজা পাইছলো, ইতা তো ফাউরিউ লাইছে। আর আখেরাতর জন্নতর যত মজা অকল পাইছলো, ইতা সারা ভুলিয়া আল্লাহরে দেখার মজাটা তার বেশি ভালা লাগবো। আমার ভাই অকল আর বুজুর্গ অকল, আমার পর্দানিশীন মা বইন অকল, আল্লাহ রব্বুল আলামিনর দিদার, আল্লাহ রব্বুল আলামিনে দেখা দিবা জন্নতর মধ্যে। এখন বর্তমান যুগে আমরার যে চউখ আছে, এই চউখ দিয়া আল্লাহ দেখতাম আমরা পারতাম নায়, পারমুনি? আল্লাহ দেখবার চউখ নাই। আল্লাহর মখলুক একটা সূর্য নানি, সূর্য আমরা চউখ দি ডাইরেক্ট দেখতাম পারিনি? আমরার চকুর পাওয়ার শেষ। আল্লাহর নূরময় জাত, আল্লাহ নূরময় জাত, আল্লাহরে আমরা দুনিয়াত দেখতাম পারতাম নায়। আল্লাহরে দেখার লাগি আল্লাহ রব্বুল আলামিনে দুনিয়াত আমরারে মউত দিয়া আর মউতর পরে আখেরাতর একটা জীবন দিবা। অউ জীবনর মধ্যে যাওয়ার পরে আমরা যখন জন্নত আল্লায় দান করবা, তান মেহেরবানির দ্বারা অউ জন্নতর মধ্যে আমরা আল্লাহরে দেখমু। দুনিয়াত খরগে চাইছলা আল্লাহরে দেখবার লাগিয়া? হযরত মুসা আলাইহিস সালাতু ওয়াস সালামে চাইছলা নানি? বলে, "আল্লাহ, তুমারে দেখতাম, আল্লাহ, আমারে দেখা দেও।" আল্লায় কইছইন কিতা? "লান তারানি", আল্লাহ দেখতায় পারতায় না। আল্লাহ, "ও মুসা, তুমি দেখতায় পারতায় নায়।" যখন মুসা আলাইহিস সালাতু ওয়াস সালামে বারবার অনুরোধ করইন, তখন আল্লাহ রব্বুল আলামিনে খালি আঙ্গুর দিয়া তুর পাহাড়র দিকে ইশারা করছইন, আপনারার জানা আছে। পাহাড় জ্বলিয়া কিতা অইছে? ছালি অইয়া গেছে গিয়া। আর ফাখাররা মুসা সাইকা, আর মুসা আলাইহিস সালাতু ওয়াস সালাম বেহুশ অইয়া পড়ি গেছে। এই চউখ দিয়া দুনিয়ার জমিনর মধ্যে কুনু মানুষে আল্লাহরে দেখতা পারতা নায়, চাহে ওলি অউক্কা, চাহে নবী অউক্কা। হ্যাঁ, স্বপ্নে যুদি কেউ আল্লাহরে দেখিলাইন, তা অইলে আল্লায় যুদি ইচ্ছা করইন, তা অইলে কুনু না কুনু লাইনে দেখানি সম্ভব আছে, আল্লায় দেখা দিতে পারইন। নবীও দেখতা পারইন, আল্লাহরেও দেখতা পারইন। দিদারে এলাহি, ইমাম আবু হানিফা রহমতুল্লাহি তাআলা আলাইহি 99 বার আল্লাহরে দেখছইন, দেখছইন না নি? বাঁশকান্দির হুজুরেও আল্লাহরে দেখছইন না নি? আল্লাহরে দেখতে অইলে আল্লাহ আল্লাহ করা লাগবো নি না লাগতো নায়? আল্লাহ আল্লাহ করা লাগবো, আল্লাহর মায়ার বান্দা বনা লাগবো। আর যুদি আল্লাহ আল্লাহ করি না, আল্লাহর নাফরমানি করিয়া যাই, দুনিয়ার জমিনটা মন চাই জীবনটা কাটাইয়া যাই, তা অইলে আমরার অবস্থা কিতা অইবো? কিয়ামতর দিন নামায়ে আমল বাম হাতর মধ্যে দেওয়া অইবো। কিলা দেওয়া অইবো? বুকে দিয়া আপনার ফাড়িয়া, বুক ফাড়িয়া বাম হাত খরেদি নিয়া বার করা অইবো, আর গর্দনারে আল্লাহর ফিরিস্তায় ধাক্কা মারি আপনার ঘাড় মটকাইয়া খরেদি ফিরাইয়া দিবা। ও আল্লাহ তাআলায় কোরআন শরীফর মধ্যে জানাইন, وأما من أوتي كتابه بشماله فيقول يا ليتني لم أوت كتابيه ولم أدر ما حسابيه يا ليتها كانت القاضية ما أغنى عني ماليه هلك عني سلطانيه خذوه فغلوه ثم الجحيم صلوه. কোরআন শরীফো আছে না নাই? وأما من أوتي كتابه, অউ সূরা আল হাক্কার মধ্যে বাদর আয়াত। وأما من أوتي كتابه بشماله, যারার নামায়ে আমাল বাম হাতর মধ্যে দেওয়া অইবো, তারা নামায়ে আমাল হাতর মধ্যে পাইয়া বড় কষ্ট করিয়া তারারে দেওয়া অইবো, কষ্ট দিয়া দেওয়া অইবো, পাইয়া কইবো, وأما من أوتي كتابه بشماله فيقول, তখন বন্দায় কইবো, وأما من أوتي كتابه بشماله فيقول يا ليتها كانت القاضية। হায় আমার আফসুস, হায় আমার আফসুস, আক্ষেপ আর আক্ষেপ করবো, আমার ফয়সালাটা কত বাদ অইলো, হায় রে হায়, হায় রে হায়। يا ليتها كانت القاضية ما أغنى عني ماليه। আমি দুনিয়ার জমিনর মধ্যে বড় সম্পদর মালিক আছলাম, বড় গাড়ির মালিক আছলাম, বাড়ির মালিক আছলাম, বিল্ডিং অট্টালিকা আছলো, আমার কোটি কোটি টেকা আছলো। ما أغنى عني ماليه, আমার মাল আমার লাগি যথেষ্ট অইলো না, আমার মাল আমার কুনু কামর মধ্যে লাগলো না। هلك عني سلطانيه, আমি পৃথিবীর মধ্যে সুপার পাওয়ার আছলাম, আমার ক্ষমতা পৃথিবীর মধ্যে চলতো, সারা মানষে আমারে ডরাইতো, পৃথিবীর বাদশা অকলে, অন্যান্য দেশ অকলেও আমারে ডরাইতো, আমার অত ক্ষমতা আছলো, অত বাহাদুরি আছলো, আমার সমস্ত গেল। هلك عني سلطانيه, আমার বাদশাহী বরবাদ অইলো। هلك عني سلطانيه, আমার সব বাদশাহী ধ্বংস অইলো, কুনু কামো লাগলো না। আল্লায় কইবা কিতা? خذوه فغلوه، خذوه فغلوه, এইটারে বালা করি ধরো, মজবুত করি ধরো। ثم الجحيم فصلوه، ثم الجحيم صلوه, জাহান্নামর মধ্যে নিক্ষেপ করো। ثم في سلسلة ذرعها 70 ذراعا, 70 হাত লম্বা আগুনির জিঞ্জির দিয়া, লঙ্গর দি বান্ধিয়া পেচাইয়া আল্লার বন্দারে, নাফরমান বন্দারে জাহান্নামর মধ্যে নিক্ষেপ করা অইবো। কউক্কা নাউজুবিল্লাহ মিন জালিক। আল্লায় কইবা, "ও বন্দা, তুমি দুনিয়ার মধ্যে আইয়া আমার দেওয়া বাতাস ব্যবহার করছো, আমার দেওয়া পানি ব্যবহার করছো, আমার দেওয়া খানি খাইছো, তুমি আমার নাফরমানি করছো, এখন তুমি আমার কাছে আইছো, এখন তুমি মজা চেখো।" আমার ভাই অকল আর বুজুর্গ অকল, এই দুনিয়াটা আসল জীবন নায়। আসল জীবন অইয়া থাকলো মরার বাদর জীবন, যে জীবনর আপনার শুরু আছে শেষ নাই। এই 60-70 বছরর জীবন আমরা যুদি আল্লার ইচ্ছা অনুযায়ী কাটাইতাম পারি, আমরার মনের ইচ্ছা ছাড়িয়া আল্লার ইচ্ছা অনুযায়ী যুদি প্রত্যেক মানুষে যুদি আমরা কাটাইতাম পারি, নারী পুরুষ জোয়ান বুড়া, তা অইলে কিয়ামতর দিন আল্লাহ রব্বুল আলামিনে আমরারে অনেক মর্যাদার অধিকারী বানাইবা। আমার ভাই অকল আর বুজুর্গ অকল, আমার পর্দানিশী মা বইন অকল, এই দুনিয়ার মধ্যে যত নেক আমল করবায়, আপনার আখেরাতর মর্যাদা তত বাড়িবো। আখেরাতর মধ্যে আল্লার কাছে আপনে দামি বনবায়, দুনিয়ার মধ্যেও দামি বনবায়। দুনিয়ার মধ্যেও যত নেক আমল করবায়, দুনিয়ার কাছে দামি বনবায়, দুনিয়ার কাছে দামি বনবায়। কিলা দামি বনবায়? যখন আল্লার বন্দা কুনু নেক আমলর মধ্যে লাগি যাইবা, তাইন আমল ঠিক করি লইবা, আল্লাহ আল্লাহর মধ্যে লাগি যাইবা, তান ইমানরে পাকা পুখতা করি লইবা, তখন আল্লাহ আহকামুল হাকিমিনে আরশে আজিমর মধ্যে ঘোষণা দেন, বলে, "আমি জমিনর মধ্যে অমুক বন্দারে বালা পাই, হে ফরিস্তা একরাম অকল, তুমি তাইন জমিনর মধ্যে, তুমি তাইন আসমানর মধ্যে ঘোষণা দেও, আসমানর সমস্ত ফরিস্তা একরাম অকলরে জানাইয়া দেও।" আল্লাহ রব্বুল আলামিনে যেই সময়ে ঘোষণা দিলা, আল্লাহ তাআলার ঘোষণারে ফরিস্তা একরাম অকলে সমস্ত আসমানর মধ্যে আপনার ঘোষণা দেন, 1 নম্বর আসমান, 2 নম্বর আসমান, 3 নম্বর আসমান, একবারে 7 নম্বর আসমান পর্যন্ত ঘোষণা দেওয়া হয়। আল্লাহ রব্বুল আলামিনর ফরিস্তা একরাম অকলে জানইন, আল্লাহ রব্বুল আলামিনর ফরিস্তা একরাম অকলে যখন পূর্ণভাবে জানি লইলা, আল্লাহ রব্বুল আলামিনর একজন ওলি জমিনর মধ্যে আল্লায় অমুক বন্দারে বালা পাইছইন, দুরূদ শরীফ পড়ুক্কা, সাল্লাল্লাহু আলা وعلى آل سيدنا مولانا محمد। তো আমার ভাই অকল, আল্লাহ রব্বুল আলামিনে যখন বন্দারে বালা পাইবা, ভালোবাসিবা, তখন এই আওয়াজটা ফরিস্তার মাধ্যমে জমিনর মধ্যে দেওয়া হয়। কউক্কা সুবহানাল্লাহ। ফরিস্তা একরাম অকলে যখন জমিনর মধ্যে আওয়াজটা ছাড়িবা, মুমিন বন্দার দিলর মধ্যে গাথিব, মুমিন বন্দার দিলর মধ্যে আইব, হাসালগরর অমুক মানুষ বালা। প্রত্যেক মানুষে আপনার সম্মান করা শুরু করি দিবা। প্রত্যেক মানুষে সম্মান করবা, দাম দিবা, কইবা, "হ্যাঁ, ই মানুষ বালা, অমুক মুরব্বি সাব বালা, অমুক জওয়ান বালা।" দুনিয়ার মধ্যে যত মানুষ বালা, যত মানষে যারে বালা কইবা, তখন মউতর সময় যুদি আপনার উবাইয়া, কাতারর মধ্যে উবাইয়া কওয়া হয়, "অমুক বালা আছলা নি না?" না, অউ যুদি সারায় কইন বালা, তা অইলে কিতা অইবো? কাম বনি যাইবো। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাতু ওয়াসসালামর সম্মুখ দিয়া একজন মানুষর মইয়িতর জানাজা লইয়া যাওয়া হর। সাহাবা একরাম অকলে তারিফ করলা, অটোমেটিকলি দিল থাকি তারিফ করা শুরু করলা, "হায় রে হায়, এই মানুষ তো বড় বালা মানুষ আছলা, বড় বালা মানুষ আছলা, বড় নেক মানুষ আছলা।" নবীজিয়ে কইলা, "ওয়াজাবাত।" আবার কিছু সময় বাদে আরেকজন মানুষর লাশ লইয়া যাইতরা, কান্দো করি বইয়া। তখন সারা মানুষে কইলা, "মরছে নি, দুনিয়া ঠান্ডা অইছে, বড় নাফরমান আছলো, মানষরে বড় চেতাইছে, বড় কষ্ট দিছে।" নবীজিয়ে কইলা, "ওয়াজাবাত।" সাহাবা একরাম অকলে সওয়াল করিয়া বইলা, "ইয়া রাসূলুল্লাহ, বালা মানষর ব্যাপারেও আপনে কইলা ওয়াজাবাত, আর এই খারাপ মানষর ব্যাপারেও আপনে কইলা ওয়াজাবাত, বিষয় বুঝলাম না, এর রহস্য কিতা?" তখন আল্লার রসুল সাল্লাল্লাহু আলাইহি সালাতু ওয়াসসালামে মুচকি হাসি দিয়া কইলা, বুলে, "যে মানুষর ব্যাপারে তুমিতাইন সাক্ষী দিছো, এই মানুষ বড় বালা আছলা, এন উপরে জন্নত ওয়াজিব অইগেছে গিয়া।" কউক্কা সুবহানাল্লাহ। জুরে কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ কইলে গুনা অইবো না নেকি অইবো? ইটা আল্লার তসবি নি না তসবি নায়? আমি আল্লার পবিত্রতা বয়ান করিয়ার, অখান অইলো না নি? একবার প্রাণ ভরিয়া মহব্বতর সহিত দিল থাকি কউক্কা সুবহানাল্লাহ। মাশাআল্লাহ। আর গুনা, যে মানুষ 2 নম্বর যে ব্যক্তি, 2 নম্বর ব্যক্তির ব্যাপারে তুমিতাইন সারায় কইছলায়, বড় নাফরমান মানুষ, বড় মানষরে কষ্ট দিছে, চেতাইছে। তখন আমি ওয়াজাবাত কইছি, অর্থাৎ ই মানুষর উপরে জাহান্নাম ওয়াজিব অইগেছে। নাউজুবিল্লাহ। এরলাগি নবীজিয়ে বয়ান ফরমাইছইন, "আল মুসলিমু মান সালিমাল মুসলিমুনা মিন লিসানিহি ওয়া ইয়াদিহি", আও কামা ক্বালা আলাইহিস সালাতু ওয়াসসালাম। মুসলমানর মধ্যে অউ মানুষ প্রকৃত মুসলমান, অরিজিনাল মানুষ, যার মুখর কষ্টত থাকিয়া আর হাতর কষ্টত থাকিয়া মানুষ হেফাজতে থাকে। আমরা ডেইলি কত মানষরে কষ্ট দেইয়ার, সারায় নায়, সারা মানুষ বাদ নায়। বহুত মানুষ আপনারার ইখানর মধ্যে নেক মানুষ আছইন, ফিরিস্তা মার্কা মানুষ আছইন, মানষরে কষ্ট দেইন না। আর কিছু মানুষ আছি, কথা কইতে মানষরে চাইর বায় চাই না, ঠিক না বেঠিক? এরলাগিয়া নিজে নিজে আপনার সংশোধন অওয়া দরকার আছে। আপনার আমার মুখ থাকিয়া যে কথা বার অয়, সব আল্লার ফিরিস্তায় লেখিলাইন, সব ফিরিস্তায় লেখইন। আল্লাহ তাআলা জানাইন, "মা ইয়ালফিযু মিন কাউলিন ইল্লা লাদাইহি রাকিবুন আতীদ।" বন্দার মুখ থাকিয়া যে কথা বার অয়, প্রত্যেকটা কথা আল্লাহ রব্বুল আলামিনর ফিরিস্তা একরাম অকলে লেখিলাইন। চাহে বাদ কথা বারউক, চাহে বালা কথা বারউক, প্রত্যেকটা কথারে আল্লার ফিরিস্তায় লিপিবদ্ধ করইন। আমরা সব দেখতে পাইমু কিয়ামতর দিন। আমার ভাইয়াইন অকল, জি, আপনারা বউক্কা, বউক্কা, বেশি সময় ওয়াজ করতাম না, জি। তুরা বউক্কা, তুরা শেষ দোয়া মুড়ি বান্ধে, মুখতসর করিলাইয়ার আমি। আপনারা সারাদিন থাকি বইছইন, আরো অনেক কথা অকল রইছিল আপনারার সামনে, আমি আপনারারে কষ্ট দিতাম না, বওয়ার কাম বেজান কষ্ট আছে। এরলাগি আপনারা সারাদিন বইছইন, জোহরর বাদে বইছইন, আসরর বাদে বইছইন, মাগরিব বাদে বইছইন, আপনারার জরুরতে তাকাজা করে, আমিও বেশ সময় করতাম না ইনশাআল্লাহ, মাত আটাইলিমু। তো আমার ভাই অকল আর বুজুর্গ অকল, আমরা মাত আটাইলিয়ার, আমরা এই দুনিয়ার জমিনর মধ্যে নেক আমল করার মধ্যে লাগি যাইতাম। আমি 1 নম্বরে কইছি আমরার ইমানরে মজবুত করতাম, 2 নম্বরে আমরা সুদ ঘুষ যত ধরনর অবৈধ ব্যবসা আছে আমরা ছাড়ি দিতাম। আল্লাহ রব্বুল আলামিন আমরারে তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। 3 নম্বরে আমরা প্রত্যেক মানুষ মহল্লার মধ্যে পাঁচ ওয়াক্তর নমাজ পড়নেওয়ালা মসজিদর মধ্যে পুরুষ মানুষ যারা আছি, বালিগ মানুষ যারা আছি, মসজিদর মধ্যে নমাজ পড়নেওয়ালা বনি যাইতাম, সবে কউক্কা ইনশাআল্লাহ। মা বইন যারা আছি, আমরা বাড়ির মধ্যে আজান অওয়ার সাথে সাথে আমরা পাঁচ ওয়াক্তর নমাজটা পড়ি লিতাম। এরপরে আমরা যারা তিলাওয়াত জানি, আমরা তিলাওয়াত করনেওয়ালা বনি যাইতাম। ফজরর নমাজের পরে সূরা ইয়াসিন আপনে তিলাওয়াত করউক্কা, আমলিয়তর তুরা মাত মাতি আমি শেষ করিলাইয়ার। ফজরর নমাজর পরে সূরা ইয়াসিন তিলাওয়াত করউক্কা। আল্লাহ রব্বুল আলামিনর জিম্মাদারিতে আপনে রইবা, আপনার সারাদিন আল্লার হেফাজতর মধ্যে আপনে রইবা। অ্যাক্সিডেন্টর মউত থাকিয়া, বড় বিপদ থাকিয়া আল্লাহ রব্বুল আলামিনে আপনারে হেফাজত করি লইবা। কউক্কা সুবহানাল্লাহ। মাগরিবের নমাজের পরে আপনে সূরা ওয়াকিয়া তিলাওয়াত করউক্কা, বাড়ির মধ্যে খয়র বরকত অইবো, অভাব অনটন দূর অইবো। আপনে ঋণগ্রস্ত অইগেছইন গিয়া, আগে দুইটা দোয়া কইয়া দিছি নায়নি, এখন আর একটা সূরা কইয়া দিয়ার। মাগরিবের নমাজর পরে সূরা ওয়াকিয়া তিলাওয়াত করইন, ঘরর মধ্যে খয়র বরকত অইবো। আপনার ঋণ মারার ব্যবস্থা কে করিয়া দিবা? আল্লাহ তাআলায়। এই সূরাতুল ওয়াকিয়ার আরেক নাম অইয়া থাকলো সূরাতুল গিনা। যে মানষে দাইমি তিলাওয়াত করবা, এই মানুষর রিজেকর কুনু অভাব অইতো নায়। আমরারে আব্দুল বারী শেখ রহমতুল্লাহি তাআলা আলাইহি, আমার উস্তাদে মুহতারম, তাইন আমরারে কইছলা, যে মানুষ কুরআন শরীফর লগে জড়িত থাকবা, কুরআন শরীফর লগে লাগিয়া থাকবা, কুরআন শরীফরে মহব্বত করবা, ভালোবাসিবা, তিলাওয়াত করবা, যেলা চুম্বকে লোহারে টান মারি আনে, আল্লার বন্দার রিজেক অলা কুরআনে টানিয়া আনি দিবো। কউক্কা সুবহানাল্লাহ। কুরআন শরীফ পড়নেওয়ালা, আমল করনেওয়ালা কুনু মানুষ দেখছইন নি উপাস ঘুরিতরা, খানি পাইতরা না, ভিক্ষার থলি হাতে লইয়া নিজর পেট ফালিবার লাগি ইলা কুনু কেউররে দেখছইন নি? জি, কেউররে দেখছইন না তো? কুরআন পড়নেওয়ালার রিজেকর জিম্মাদার কে? আল্লাহ। আমরার মাননীয় মুখ্যমন্ত্রী তাইন আপনার কইতরা কুরআন পড়িয়া, মাদ্রাসা পড়িয়া কুনু লাভ নাই। তান হয়তো ইটা বুঝর মধ্যে আইছে না। তান কাছে আমরা অনুরোধ করিয়ার, তান কাছে জুড়ত করিয়ার, বিনম্র অনুরোধ করিয়ার, তাইন আমাদের দেশর মুখ্যমন্ত্রী, তাইন আমরারে মহব্বত করউক্কা, তাইন আমরারে মায়া করউক্কা, জাতি, ধর্ম, বর্ণ নির্বিশেষে সারা মানষরে মায়া করউক্কা। তান মুখ্যমন্ত্রীগিরি, তান নেতাগিরি সারা জীবন থাকিয়া যাইবো। আমরা তানে সাপোর্ট করমু নায় নি? জি, তাইন যুদি আমরারে মহব্বত করইন, যেলা সুন্দরভাবে চালাইতরা, আমরারে যুদি মহব্বত করইন, আমরার ধর্মরে ভালোবাসইন, আমরারে যুদি আপনার কুনু কিচ্ছু করইন না, তা অইলে আমরা তান পক্ষে থাকমু, আমরা তানে মহব্বত করমু, আমরার ধর্মর উপরে আঘাত করইন না জানি। তান কাছে বিনম্র অনুরোধ করিয়ার, তাইন আমরার মহামান্য মুখ্যমন্ত্রী, তানে আমরা শ্রদ্ধা জানাই, হাজারবার শ্রদ্ধা জানাই, তাইন আমরার আসামর সিএম। তো আমার ভাই অকল আর বুজুর্গ অকল, আমার মাত গেছে গিয়া হবায় দিয়া, মাদ্রাসা পড়িলে কুনু মানুষ বেকার হয় না। মাদ্রাসা পড়নেওয়ালা মানুষর রিজেকর জিম্মাদার আল্লায় লইন। মুমিন অকলর আমরা রিজেকর জিম্মাদারির ফয়সালা আমরা আল্লার কাছে একিন আনছি, আমরারে খাওয়ানেওয়ালা, বাঁচানেওয়ালা, মরনেওয়ালা, মারনেওয়ালা, সমস্ত রিজেকর জিম্মাদার অইয়া থাকলা আমরার আল্লাহ। আল্লার হুকুম না অইলে আমরা মরতাম নায়, কেউ মরমু নি? আল্লার হুকুম ছাড়া, আমি পয়লা কইছি, আল্লার হুকুম ছাড়া আমরা আইছি না, আর আল্লার হুকুম ছাড়া আমরা যাইতাম নায়। এরপরে আইছে পরিবার পরিকল্পনা, মানুষ কম দুনিয়ার মধ্যে আইতা। আচ্ছা, কইন চাইন, একজন ছোট পরিবার, সুখের পরিবার, এক বাইচ্চা যুদি এক পরিবারর মধ্যে আয়, সরকারে চাইতরা অলা অইতো, তা অইলে পরিবারর মধ্যে ঝামেলা অইলো না, মানুষ কম অইলা। ই মার ঘরো আপনার যুদি পাঁচটা, চাইরটা, তিনটা সন্তান যুদি জন্ম দিলাইন, ইটা কুনু ডাক্তরে করছইন না মা বাপে করছইন? মা বাবার ইচ্ছা অনুযায়ী অইছে নি? না, হুকুম অইগেছে আল্লার, ই মার ঘর থাকি দুইটা সন্তান জুড়ে, তিনটা সন্তান জুড়ে, অইতরা নি না অইতরা না? অইতরা। তা অইলে ইটা অইয়া থাকলো কুদরতি কারবার, ইটা আল্লাহ তাআলার হুকুম। ইটার মধ্যে আপনার আমার দুনিয়ার কুনু মানুষর হস্তক্ষেপ করার কুনু অধিকার নাই। ইটা আল্লাহ তাআলার খাস একটা নিয়ম। নিয়মর উল্টা আল্লায় যারে চাইবা ছেলে দিবা, যারে চাইবা মেয়ে দিবা, যারে চাইবা এক ছেলেও দিতা নায়, মেয়েও দিতা নায়। ইটা কার হুকুম? আল্লার হুকুম। তো আমার ভাই অকল আর বুজুর্গ অকল, আমরা তিলাওয়াত করনেওয়ালা বনি যাইতাম। হ্যাঁ, এশার নমাজের পরে সূরাতুল মুলুক তিলাওয়াত করউক্কা, দাইমি আমল করউক্কা। হ্যাঁ, আপনার কবরর আযাব থাকি আল্লাহ রব্বুল আলামিনে আপনারে নাজাত দিবা। মউতর পরে সবচেয়ে বড় ভয়ানক ঘাট অইয়া থাকলো কবর। এই কবরর আযাব থাকি যুদি আপনার আমার বাঁচতাম চাই, তা অইলে প্রত্যেক নারী অকল মক্তবর মধ্যে মিয়া সাবে আপনার তিলাওয়াত শিখাইছইন, আপনে তিলাওয়াত বাদ দিয়া মোবাইল লইয়া ব্যস্ত অইগেলায়, আপনে তিলাওয়াত বাদ দিয়া ফজরর বাদে মোবাইল লইয়া ব্যস্ত, আপনে ফজরর বাদে ইয়াসিন করউক্কা, মাগরিবের পরে ওয়াকিয়া তিলাওয়াত করউক্কা, মোবাইল বাদ দিয়া আপনে এশার নমাজর পরে সূরা মুলুক তিলাওয়াত করউক্কা। প্রত্যেক ফরজ নমাজের পরে আপনে যুদি আয়াতুল কুরসি তিলাওয়াত করইন, তা অইলে আপনারে বেহেশতো যাইতে একটা জিনিসে আটকাইবো। এই জিনিসটার নাম কি? মউত। অর্থাৎ পাঁচ ওয়াক্তর ফরজ নমাজ আপনে পড়িয়া যুদি আয়াতুল কুরসি তিলাওয়াত করইন, 3 নম্বর পারার প্রথম পৃষ্ঠার মধ্যে আছে, আল্লাহু লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম। অখান থাকি লইয়া ওয়ালা ইয়াউদুহু হিফজুহুমা ওয়া হুয়াল আলিয়্যুল আযীম পর্যন্ত আপনে যুদি দাইমি আমল করইন, তা অইলে আপনে মারা যাইবা আর আপনারে আল্লাহ রব্বুল আলামিনে জন্নত দান করবা। ইটা আমার কুনু বানাইল কথা নায়, হাদিস শরীফর কথা। আমরা মিয়া সাব অকলে যা কই, কুরআন কিতাবর মধ্যে যা পাই তাও কই, আর যুদি কই না, তা অইলে কিয়ামতর দিন আল্লাহ রব্বুল আলামিনে আমরারে আটকাই লইবা, আমরারে ধরি লইবা। এরলাগি আমি আপনারার সামনে বাক্কা সময় আলোচনা করি লাইছি। যুদি আমার কথার মধ্যে ভাইয়াইন্তর কুনু মনর মধ্যে আঘাত লাগে, তা অইলে আল্লাহ ওয়াস্তে বেজার অইবা না। আমার কেউরর লগে কুনু দুশমনি নাই, সবরে আমি ভালোবাসি, সবরে আমি মহব্বত করি। প্রত্যেক মুসলমান ভাই, আমার ভাইয়াইন, প্রত্যেক ধর্মাবলম্বী যত মানুষ আছইন, সবরে আমি মহব্বত করি। যার যারি ধর্ম, যার যারি পালন করউক্কা, কুনু বাধা নাই, বুঝছইন নি? আমার ভাই অকল আর বুজুর্গ অকল, আমি আপনারার সামনে একটা আরজ রাখিয়ার, আমারে থুড়া ইঙ্গিত দেওয়া অইছিল, মসজিদর কিছু পয়সার জরুরত আছে। আপনারা যাইন যত পারইন, আপনারার তৌফিক।